music project Zone. भरोसा रखो आप पे, वफादारी मारे खून है, जुबान और जान। हर चीज का वक्त होता है, अभी उसका वक्त चल रहा है। মাঝে মাঝে মানুষের কাছে আমার ব্যাপারে এমন এমন কথা শুনি যে আমার কাদের দুই ফেরেশতাও চিনতে। অতিরিক্ত ভদ্রতা নিজের জন্য অতিরিক্ত ক্ষতিকর, তাই বোকা না হয়ে একটু বেকা হয়ে চলুন। एक गई तो क्या हुआ, दूसरी तैयार है। प्रॉब्लम की बात कर रहा हूँ भाई। अगर लोग अपनी जरूरत के वक्त ही आपको याद करते हैं तो बुरा मत मानिएगा, क्योंकि बुरा बन जाओ, यहाँ कोई किसी का नहीं, सब मतलबी है। ये सच है, आजकल मैं जरा मुश्किलों में हूँ, बस जिंदगी गुजारने की कोशिशों। साल का आखिरी महीना चल रहा है, किसी का दिल दुखाया हो तो माफ। ऐसी हवा কথা কমু ডাইরেক্ট, কারো হইব মনের মতো, কারো লাগবো জায়গা মতো। কারো মনে যদি কোনো দুঃখ থাকে তাইলে আমারে শুনাইতে পারো। ছোট দুঃখ 500, বড় দুঃখ আমি ফলো দিতে ভালোবাসি, কারণ আমি ছোট ইউজার। বড় ইউজার যারা ফলো ব্যাক দেয় না তারা। ছোট্ট প্রাণের পাখি, আমার দরিদ্রতা দেখা রাস্তা বদলায় নিও না বন্ধু। আমি আল্লাহ, তোমাকে না দেখে যেমন বিশ্বাস করেছি, তুমিও কিয়ামতের দিন। সময় সবারই চেঞ্জ হয়, ইনশাল্লাহ আমারও একদিন হবে।